Hello guys, welcome to H Vlog। কিতা খবর, সারা আছইন নি ভালা? এখন বর্তমানে আমি দুঃখর ভিডিওগু কাইল দিছলাম, আইজকু দিয়ার সুখর ভিডিও। মানে অউ দেখতা পাররা আপনারা এখান জেসিবি, যে জেসিবি, মানে ই জেসিবির কাহিনী আমি বর্তমানে আপনাইন্তরে কইমু, মানে কিলা কিতা বা কিতা অইলো না অইলো, কিতা লাগি ই জেসিবি যেখান দেখরা, এখান বহুত মেহনতর। একজন মানুষ আমার চকুর সামনে মানে বহুত কষ্ট করছে বা কাম করছে, করিয়া আইজকু তার জিন্দেগিত এখান সফল একটা কাম করছে, যে কাম মানে হকলে করা সম্ভব নায়। গতিকে যে জেসিবি আপনাইন্তরে দেখাইয়ার আমি এখন বর্তমানে, অউ জেসিবির মালিক কে বা ই মানষে কিলা জেসিবি ইখান অর্জন অইবার লাগি সক্ষম অইছে, অর্জন করতে পারছে, গতিকে আমি দেখাইবার লাগি আপনাইন্তরে চেষ্টা করমু বা ওনার লগে মাতাইবার লাগি চেষ্টা করমু। আমার চকুর সামনে যে মানষে মাটি কাম করছে, ফনা টানিছে, বহুত কষ্টর মেহনতর কাম করিয়া আইজ এখান জেসিবির মালিক অইতে পারছে। গতিকে রাইজ, আমি আশা করি ই ভিডিওটা আপনারা শেয়ার মারবা। কিতা লাগি ই ভিডিওর বানানির উদ্দেশ্য অইছে যেন যেরা মেহনত করিয়া, মানে কইন মেহনত করিয়া কিতা করতাম, মেহনত করিয়া বেটায় কিতা করছে, আর অউ বেটার লাগি জানবার লাগি চেষ্টা করমু যেন মেহনত করার পরে মানে মানষে কতখান মানে উপার্জন করতে পারে। গতিকে রাইজ, বাস্তব উদাহরণ আমি আমার যে ই গাড়ি যে আনছে অউ মালিকর লগে মাতাইবার লাগি চেষ্টা করমু। আর মানে তাইন কিতা কইন তান মুখেদি হুনি, গতিকে গাড়ি একবার দেখিলাউক্কা আপনারা, অউ দেখউক্কা। তে রাইজ, বর্তমানে অউ যে মানুষ, অউ মানষরে আমি জিজ্ঞাসা করিয়ার, ভাই, তুমার জিন্দেগিত তো আমি আমার চকুর সামনে দেখছি বহুত মেহনত করছো, মানে থুড়া আমরারে অউ বিষয়ে কও যে কিতা মানে কিতা করছলায় বা কিলা কিতা করি আইজ এখান মানে যেন জেসিবি আনতে সক্ষম অইছো, কিতা কইবা আমরার রাইজরে, বা মেহনত করলে কিতা অয়, কিতা ই বিষয়ে কিতা কইবা? মেহনত করলে তো অখানউ অয় আর কি, বহুত কষ্ট করছি। আর একটা মানে রাইজরে একটা সহায় করবার লাগিয়া গাড়ি আনছি, আর বাইরা বাইরা জাগা থাকি গাড়ি আইয়া অতাত কাম করে, নিজে দেখছি আর নিজে বহুত কষ্ট করছি। আচ্ছা মামু, হুনছি মানে মাটি কামও করছো, ফনাও টানিছো, ফুটকির মানে খালগুল গেছেগি ফনা টানতে, ইখান কিতা সত্য নি? সত্য। আচ্ছা, এখন আমি রাইজরে অখান বুঝাইতাম চাইয়ার আপনারে দি, যেন মেহনত করলে মেহনতর ফল কামিয়াবি হাসিল অয় নি, ইখান কিতা ভাবো, তুমার অনুভব কিতা? 100% হাসিল অয়। হ্যাঁ, এখন যেরা মানষে হাসিল অয় করিয়া ইখান আমার এহসাস অইছে। এহসাস অইছে, মানে তুমার স্বপন কিতা আছিল, কিতা করতায়? অত অলা আর কি, গাড়ি ঘোড়া লইতাম, কাম কাজ করাইতাম, বা মানষরও সহায় করতাম, আচ্ছা। কাম করতাম। আচ্ছা। অতা মনো আশা আছিল। আচ্ছা। আল্লায় আশা পুরা করছে। মাশাআল্লাহ। এখন আমার চকুর সামনে আমি নিজে দেখছি, ই মানুষকে কিতা করছে, কত ফনা টানা, কত মাটি কাম, কত মেহনতর কাম মানে করছে। আর আইজ আমার চকুর সামনে আবার আমি দেখিয়ার অউ মানষে যেন অত বড় এখান গাড়ি আনতে সক্ষম অইছে। গতিকে রাইজ, আশা করি আপনারার এই ভিডিওটা বহুত ভালা লাগবো, ভালা লাগবো। আর ই ভিডিওর বানানির উদ্দেশ্য কিতা থুড়া কও চাই। ই ভিডিওর অর্থ অইলো গিয়া অত অলা মেহনত করো, মনো লইয়া ইয়ো করো, ব্যবসা করো, আল্লায় একদিন অইলেও কামিয়াব করবা। আর আমরার অঞ্চলর মানষরে কিতা কইতে চাও যে এখন তুমি তো এখান গাড়ি আনছো, বা ই গাড়ি আমরা তো বহুত কাম কাজ চলে আমরার অঞ্চলো, বা বারাও চলে, তে ইতা রাইজরে ই বিষয়ে কিতা কইবায়? অখানউ কইয়ার যে বাইরা বাইরা জাগা থাকি গাড়ি আনরা, কাম করাইতরা মানষে, তো নিজে আনছি, অউ এলাকাত গাড়ি ডিসকাউন্ট দিয়া লাগে, নিজেও করমু। আচ্ছা, আচ্ছা। এখন রাইজরে আহ্বান করবায় নি বুলে, অউ আপনারা যদি কন্ট্যাক্ট করইন, তে আপনে কাম উম করিয়া দিবা নি রাইজরে? 100% দিমু। এখন আপনার নম্বরও কইবা নি, আপনার নম্বরও কইয়া দিলাউক্কা। 8638197057। আবার? 8638197057। আর আমরা ডিসক্রিপশনো নম্বরগু দিয়া দিমু, যদি আপনারার কামর দরকার অয়, তে আপনারা ফোন করিয়া যোগাযোগ করতে পারবা বা বুঝাবুঝি করতে পারবা। গতিকে আশা করি বেশ বেশ করি ভিডিওগু শেয়ার মারো, যেন কাম করলে, মেহনত করলে যেন সাকসেস অইতাম না, ইলা কুনতা না, সাকসেস অইমু। তে এখন মানে যে ফুয়ারে আমি দেখাইছি, অউ ফুয়ার বাপরে জিকার করমু যেন তান কিলা কিতা আছিল বা কিতা করছইন বা জীবনো কত কষ্ট করলা বা তান ফুয়াইন্তে কত কষ্ট করলা, তে থুড়া জিকার করবার চেষ্টা করি। আসসালামু আলাইকুম। আপনারে আমি অউ কথা জিকার করিয়ার যে আপনার ফুয়াইন যে আইজ অত বড় এক গাড়ির মালিক অইছইন, ঘর দরজা বানাইছইন, আপনে হুরুত থাকি বালা যেলা আপনার ফুয়াইন হুরু আছলা, ই সময় থাকি লইয়া এখন পর্যন্ত মানে ই বিষয়ে কিতা কইতে চাইন বা কত মেহনত করছইন নিজেও বালা আপনে বা আপনার ফুয়াইন্তেও বালা, কিতা কইবায়? আমি বড় কষ্ট করছি, কষ্ট করিয়া ফুয়াইন পালিছি। পালিয়া আমার ফুয়াইন্তে বড় জবর কষ্ট করছে, কষ্ট করিয়া মেহনত করিয়া এখান গাড়ি লইছে। আল্লায় যেলা আশা করলাম, আল্লাহ আশা আমার পুরছে। আর আমার ফুয়াইন্তরও আশা আল্লায় পুরছে। আর রাইজরে কিতা কইতে চাইবা আর? এখন এখান গাড়ি আনছি, আপনাইন্তর হকলর রাইজর সামনে, আপনাইন্তে কাম কাজ করাইতা আর সহায় করতা। আর দোয়া করতা আল্লাহ। শুক্রিয়া, শুক্রিয়া, শুক্রিয়া। ও দেখো মানে মিঠাই বাটা চলের বর্তমানে। ধুমধাম মিঠাই খাওয়ার, ও সব বক্সে মিঠাই বাটিয়া দেওয়ার, ও দেখো মিঠাই মিঠাই। আর খালি জিসিবি না, এটা তিন চাইরখান গাড়ি মালিক, ফোর হুইলার এখান আছে, বাইক আছে, ওখান আছে, বুঝছো না নি? আর দুমা উড়াইতারা খালি, ও আজকে খুশির হালত, বুঝছো নি? ও দেখো, ও দেখো, ও দেখো, খুব খুশি। মামু, তুমি তো ইসলামনগর থাকি আইছো মনে হয়, না নি বা? মামু, মামু, আমি কিলা লাগে, সিন্নি খাইছো নি? বহু সিন্নি খাইছি, বিরাট ভালা লাগছে, কিন্তু গাড়ি আইছে, গাড়ি হনো খবর হুনছি আমি, ইসলামনগর গাড়ি হুনছি, দেখা তো না আইছে। আচ্ছা, অইবো। বহুত ভালা লাগছে, আমরা ও এলাকাত একটা গাড়ি আইছে, জেসিবি আইছে, তান তানোর সহায় অইবো, আমরারও সহায় অইবো, ইনশাআল্লাহ। বহুত ভালা লাগছে, কারণ দেখতেও ভালা লাগছে, ঠিক আছে। এই যে রাইজর মানুষ বর্তমানে যে সমাগম, দেখতেও আমরা বিরাট ভালা লাগছে। ঠিক আছে, ঠিক আছে, ঠিক আছে। আর ও দেখো, দুমা উড়ের খালি সিন্নি। ও দেখো। ও দেখো, ও দেখো, ও দেখো। দুমা উড়ের সিঙ্গারাত। তে রাইজ, আশা করি আপনাইন তো দেখতে পারছইন সারা। আর ও দেখো রাইজর মানে আমরার অঞ্চলর যে রাইজ, রাইজও খুব উৎফুল্লিত, যেন মেহনত করিয়া, মেহনতর ফল মিঠা। সব সময় কইন, যতনে রতন, মেহনতে দৌলত, আর ঘুমে মরণ। গতিকে আপনাইনতর সামনে বাস্তব এক্সাম্পল দিছি, মেহনত করো, পয়সা কামাও, ঘুমাইও না জানি, নাইলে মরবায়। আর মেহনত করো, দৌলত অইবো, আর যতন করো, রতন অইবো। আসসালামু আলাইকুম, জয় আই অসম।